오늘도 반복 영어 학습으로 영어 실력을 더 키워봐요. 제 기쁨입니다. 제가 해드리지요. 잔돈을 가지세요. 그런 일이 일어나지요. 잔돈이 일어나지요. 잔돈이 일어나지요. 잔돈이 일어나지요. 바로 그겁니다. 괜찮습니다. 괜찮습니다. 그것을 한번 해보시지요. 배가 슬슬 고파오는데요. 앉으세요. 앉으세요. 50대 50입니다. 좀 어떠세요? 좀 바쁩니다. 화제를 다른 데로 돌리지 마요. 칭찬해 주셔서 감사합니다. 행운을 빕니다. 굿 럭 당신은요? 어떻게 지내요? 어떻게 지내요? 칭찬해 주셔서 감사합니다. 칭찬해 주셔서 감사합니다. 칭찬해 주셔서 감사합니다. 내 것은 잘 읽도록 해 줘요. 난 가야겠어요. 계속 연락해요. 난 갈 길이 멀었지요. 유행이 아니네요. 좋은 날 되세요. 모든 것을 가지셨나요? 약국이 어디에 있지요? 약국이 어디에 있지요? 몇 시지요? 일이 잘 될 것입니다. 왜요? 거저 가져가는 셈이지요 쌉니다. 제가 연락을 할게요. 당신에게 행운을 빕니다. 난 하나님한테 맹세합니다. I swear to God 미안해요. I am sorry. I am sorry. 현찰이요 아니면 달아놓을까요? 너무 소심하게 굴지 말아요. don't be a chicken Don't be a chicken 직업이 뭐지요? What do you do? What do you do? 스페인어 하세요? speaking Spanish? 당신은 줄에 서 있어요. Are you in line? Are you in line? Are you in line? 그것은 그 정도로 충분합니다. That's enough about that. That's enough about that. That's enough about that. 나중에 봐요. See you. See you. See you. 거기 누구죠? Who's there? Who's there? Who's there? 반반 나누어내지요. Go 50-50 Go 50-50 Go 50-50 당신과의 대화는 즐거웠어요. Good talking to you Good talking to you Good talking to you 어서 말해봐요. Shoot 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 좋아 보이네요. You look good You look good You look good 배가 고파 죽겠네요. I am starving to death I am starving to death I am starving to death 축하합니다. Congratulations Congratulations 의심이 가는데요 I doubt it 난 이제 진저리가 나요. 그만둘래요. I have had enough I quit I have had enough I quit I have had enough I quit 영상이 유익하셨다면 좋아요와 구독 부탁드려요. I have no Of course fail 잊고 ,